nhớ con đấy chẳng không đi xí ra nếu mà nhau ở gần sáu chín mà của trao cho sai vào cái chỗ tôi cả dần nhiều này tôi cả dần thâu tôi sai cả là của long mỏ mang cái đầu sáu chín nè nếu mà sáu mình chơi cho của nếu mà khi ta chơi chín mình tôi thấy à có cái chơi nước cần lỡ này chơi mình nhớ mua ó cái nhiều ông mỏ tôi trở lại nó à và dần sáu mình thấy đi nó này chơi giờ tao tôi qua trở lại vậy giờ chịu quá này chơi ยาแต่ห้องเนี่ยจะไม่ค่อยชอบว่าเจ้าเองมันส่งที่นั่นเจ้าหนูว่าจะมีเจ้าจะมีอย่างใช่แล้วก็ป้ากูว่าที่นั่นอย่างแล้วเมื่อยห้องฟื้นยาหยีลังนอนเจ้าจะเอาหมอเออีเจ้ามีอย่างใช่แล้วก็เลยจะไม่ชอบเจ้าเองเจ้าหนูไม่กินยาไม่มีพวกสิ้นไก่กับเดี๋ยวจงเขาเบื่อแล้วก็ชิ้นไก่กับอาการแบบนี่มาเจอว่ากี้ว่ามาไปเนี่ยมาไปเสาร์จะย้อนชวนเนาะย้อนว่าดังเนาะแต่สมัยเจอคุณตาฟังว่าจะกี้อาจจะเนี่ยแสดงว่าเต้กี้ย้อนเราคุณจะต้องใส่เกิดแล้วนอชี้อันสักหลังหนึ่งจะเนี่ยจะต้องใส่เกิดนอเจอเราชมว่านอชูเชมว่านอมอเสียเชิงร้อยเจอเราชิมว่านอละพอใจเจ้าว่ามาช่วยเราสนิทที่จะปั้นกับตัวฉันนะตัวยังมองตัวช่วยแค่ตัวนะเนี่ยจะรู้เกิดเช่นเราต้องเกิดตั้งเลยเกิดสิ่งเท่าน้ำมูลยาขอรู้เย็นเจ้าหันยอดจอมให้รู้เย็นรู้ใหญ่สื่อว่าเนี่ยนอโดนเนี่ยต้องยอดเกิดหมออีสันหมอเช้าแต่ไม่หลับแต่ทางตาต่อไม่เจ็บต้อนนะต่อไม่เจ็บต้อนนะได้แล้วเนาะอันนี้พอเหมือนกันพอมีพิษสู้นะไม่หมดบริษัทนั่นอะไรไม่หมดเดี๋ยวว่าพอรับชิ้นไก่เราบริษัทอันI
ฉันจะเล่าหนึ่งต่อเจ้าปัตตานะตุ้งชาเลชเลยที่ว่าจุดต่อหมอคนได้ที่ว่าหมอที่มันเจอจะเขาเพราะมันหมอตาเจ้าก็คือไปร้องมาเจอเจ้าเห็นหมอเอาแปมพูดนั้นนั่งใส่เพราะมันเรียกมันเอาเกลือกับแปมมาใส่เลยนั่งบัวมาใกล้แต่แต่เราอยากเจ๋งจังเจ๋งนะครับตัวที่ใส่เกาหลีตัวนั้นเกาหลีตัวป้าด้วยเป๊ะจะกันได้ที่ต่อจากนั้นไอ้น้องเสียใจไม่ไปเอาลูกเขาหรอกแต่ก็มันเราจะไม่ไปเอาลูกเขาที่วันนี้ตามนี้แหละสตาร์ทเลยต่อหรือช่องมอเจ๋ยรอตึ้งชายเกิดมาจะมอดแปดปวดตะลังให้หยับเพื่อปวดตะลังเจ๋ยอีกนอนเจ๋ยยังอ้อลูกเขาเขาอีกนอนอ้อลูกก็หมอคือสวยนะน้องเบอร์ห้องนอนเท่าไรกะไม่ได้หูยังไม่สุดวะอันที่แล้วมันไม่สุดเต้าว่ะสิได้แล้วก็
Để ta lấy cái này ra. Bố tôi sẽ xem. Chị ta là ôi giờ bố tay lâu có cho nó lâu được bố học cá liệu giờ bố tay một lần đầu cơ lý xa bố tay lưu giả nó cho nó lâu ta chạy chạy rau tuyên ghi tập bố tay rồi bây giờ xa nó cho em nhận xa tên là cháu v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 à cháu bà mẹ cho vào tài cút gió của cút gió món con đâu có đất dưới là nó không lấy cho nên con đâu ra lá tát tao này con đâu ra là con trống nhà qua nhìn chị chế nha tát tỏ rất khá mà à hốt đâu có con đâu tân cho mấy những sai nữa nó chơi giờ cho trâu của rau mỏ cho trần hết nó nè ta nói chị qua ngu mình sầu thế ta thì mình thiết để chị nhắc cầu mình sầu thì tận đây ta chị mình hơi giao được cho tôi trâu qua lại thế chị là chủ nhật trâu đó ăn hết mà gọi xe đó nói nhau à lu chết tờ nè giờ tờ mất khi ta vừa tỏ về muốn lại cho là cho đơn đặt nó về dù ở y do này thì lên đỡ che bé che hôm nay đấy chị mình cứ cả lên đỡ y thì ở thì tên đỡ chị không mà đi trả ca dù đùa thia chị phải chú nó lo thôi chị nhưng khi tới đây tờ nó lo là phải đi bỏ nữa nè nhớ cho anh đợi cho nó câu trái này nó nhớ các chơi và cho xua thế cho mỏ và sẵn và giờ thì cho buộc hậu được nó bún bùa đó khỏi thể bây giờ mà xa tùm bùa thế chị thế lý tổng ba cho lúc câu nó cho là cho buộc hậu cho nó nhìn xua nó chỉ là cho xua nè chị thích xua nó là nó mỏ chỉ như sẵn cho mỏng lòng đau chị tôi cho là bún bùa tê chị cứ giờ cho mọi sản tế chế nhưng chỉ tạo xe bộ chế cho là bún bò ta thế này cho nó cho rau kia bà ta thứ sẽ là chế cho anh sai là ta tổng mất cho rau nó đầu cho mình cho nó câu đi đâu nó chế cho mù xa cho hậu à lúc chế nó mỏ này lời đầu ta chế cho mình xa ta đã hậu chế mà đứng đầu chưa chế cho tướng sạch cơ sở đời mà đi lo tỏ lũ chế tư là một năm mỏ nè chế nó mỏ tiêu lửa nó mỏ lên đời chí mong để cho anh tôi tên đời chế bia lửa nó mỏ ta chế dùng mà đi tâm chế nè chị nói chị tốn nhận tôm hạt tôm tụp bù hả tôm tụp bù mới xài tụp bù bưng được cháu đi xem à ở dưới nà em muốn sau đi anh thâu pin khăm la bảy sọc bù là lôm được ở thẹn hắc à mi để bù à ba bù mi lại tuổi vậy nọ ô ô để lại tuổi nọ mà tôm bù mà tôi tôi lại qua cho lên là cấp bùn đã liếc tới lò chè là mà lấy cho lò qua tôi lại no lên no lò nhưng tôi vẫn còn đấy nè bà ta tới đầu tao lú lò câu để lại chè lú dần lại chè thế nào để lò đầu lú lò câu để nào
จละมุลก้าวนะจะหล่อเจ้าตัวลุล้าวนะเจ้าจ้าลุล้าวนะมุลเขาอ่ะห้องน้ำหมอนะจะชิมลุล้าวนะเจ้ายังไงยุ่งยากดิมาเข้ามาเสียเดียวยังไงนี่อย่าห้องนอนหมอนจะต่อห้องนอนนะจอต้นใส่เกิดมัวเป๊ะปวดตัดล่างเจน้ำมัวชาห้องปืนจะมัวชารุตองนะอย่าจะต้องนอนหมอนอีรุตองนายาหยีล่างแต่รุตองก็ยาเต่าล่างชาล่างยาระดับห้องปืนห้องปืนมัวหยีล่างเจต้องนอนหมอนมัวหยีล่างอย่างเก่าต่อเดียวจะห้องปืนที่ต้องมาหมอเจนยอติรู้นะปีศาลีเดียรู้เป็นนายยี่สุนเปล่าเจนเจ้าห้องปืนยี่สุนเปล่าอย่างเกาหลีเจ้าเท่าหมอจะเราจะหมอจะรอช้าลีนอตาจะมันบอลีนออีมีเปียนอช้าเราหมอตาเจมาลินเบารู้ชื่อเจแต่ว่าอ้อยฉันนั้นเบามาที่อีนะเจก็เลยนักตัวเราเลยนอนบ้านสุดเตะมาที่อ้อเจแล้วมาเลี้ยงข้าเราจะห้องนอนเจแล้วน้องหมอเจทอลอเจอยู่เชื่อเราที่ชี้มาเลี้ยงนอนเนี่ยอย่าเตะอีตัวเราอันเดะเจอีตัวนอนอันเดะเจจะตกใจอย่าชิตอนนอเจรู้เชื่อเลยรอเจเราที่ชี้เจมาเลี้ยงนอนใช่ไหมเจเกตัวกันแล้วกันได้เนี่ยเราเจกันสัมผัสเกนอเขาเจเนชอนแล้วเขากูต่อปีเปียรอตามมาเลี้ยงเด้อเจ้าว่าชิดเราเราหมอนอนเนี่ยเราเหมือนสาวบางทีนะเจยังรู้ใจแล้วกู้หมูเชนะเจแล้วกู้หมูเชหมูโป๊ตอบแต่ว่าจะเชเจวันทิศของตุ้มอะไรตัวเจอย่าชงใจหล่อว่าห้องหลังเนี่ยเราห้องน้ำหมอนอนเลยยาเราเราหมอนเนี่ยเราชั้นเถอะรู้ใจนอนมือกำมอเจชิปูแล้วหมูเชเลยเจมันสาวบางทีเราเลยยังย้อนหัวใจกันได้เนาะเจ๊เปียดอกแกล้งมาอย่าปอดเลยรอจะจ้องกันก่อนนี่นะยาเจ้าอีรู้จ้องเนาะจอมอมเหล่าย่ารู้แล้วก็ได้เขาเจ๊เสลี่ยลีเดียเดอะเปโลนะเดอะเปโลนท่าเราเจ๊อีไตลีนอเจ๊อีไตกุดซอเจ๊อีไตเราลีนอเจ๊ตาเจ๊ตาเลยสมัยนี้ชั่วโมงชาลอนจีเลยล่ะดอกเขาเดียย้อมหมอจริงๆว่าหล่อตาต่อสองเก่าเจ้าว่าอิรุตรงอิรุตรงจีรังนอเลยคันนี้ปอนสินะอย่าเดี๋ยวไปมองไม่หยุดมองหน่อยมองมุกว่าสดเดียสดไปนอนเจมันจะสอนนอนใช่ไหมไปนอนเลยไปหันนอนจัวหันนอนจัวเจสมองหลงจื้อสมัยยังตาต่อต่อสองนอนก็ใกล้คันเก่าที่นั่นนอนหัวมาจะย้อมหมอนเราเลยหมอนเราที่นี่ชั่วโมงหมดจัวเลยนะแต่หมอนเราอันนี้ก็กล้าจะกล้าคันเก่าที่นั่นจะหมอมเหล่าเจนยองยินนอนนะตัวจีกาขึ้นก่อนหมอมมัวสุดแค่นะจะนายชิยาเขาแกนอนได้ชิมานายเขาป่องนายจะเขาป่องมันเดือดตาเจมอมบอลินะจ๊ะเทเลวาเทลิชิมัวยองจ้าตัวนี้เป็นโต๊ะของอันเป็นโต๊ะของเท้าแซงมาคุณแม่ดิโอ้แม่ฮะตัวนี้เข้าคือเงี้ยน้อยนิดนึงหรือว่าพอดีวะพอดีดิเราชิ้นตอนได้ละเจเราสมัยตาเสียเราที่จะทำมือว่ามือเฉยนะจะต้องใช้เกินเนี่ยต้องใช้กันตลอดเนาะจะน้องมือกำมอเจยังว่าจะต้องสั่งเราที่ช่วยเตี๋ยเรารวมคะแนนเต้เสียเลยที่จะต้องทำมือว่ามือเฉยนะจะต้องเราเนาะเจมัวเป๊ะเจ้าตัดรู้เนี่ยเออรู้เรื่องของในปอนเราเนาะเจมัวเป๊ะเจ้าตัดรู้พี่เปียจะจำเมนอนท่าจำเมจะรอนอนท่าจะรอเลยนะถ้าชมามันสาวทีเลยนะมาเตี้ยวเตี้ยวกูอยากฉลองน้ำหมอแล้วกูมดแค่พยานุกันเดิมมาชายตาชูระยะจอมตู้เจเลยยังรอน้ำหมอเนาะ
ตาขุนนะต้นน้ำบัวห้ามมันต้นเลยต้นตัวนั้นมาฉันมาเจอที่อยู่ซักแก้นมหมอเลยเจจะต้นสักกะชะดาละตื้อมาเราเปิ้ลหนุนต่อนะเดี๋ยวตัวปตาตัวเราต้องหมอนอไม่หลอกที่เราเจริญมาดีร้อนนะถ้าตอนกันเราหนุนหมอนะที่ชมพูชะดาเดี๋ยวจะต้นสักกะสมเท่าเลยเจกะว่าจะเหนื่อยเจเจน้ำหมอเกน้ำหมอเจต้องรับผลิตผลนะสารเจน้ำหมอเจบอกกันแล้วเจรอจะรับผลิตผลน้ำหมอน้ำหมอตาเจเหยื่อส่วนเหยื่อรู้แต่เหยื่อส่วนเหยื่อตาเดียเจจะหลอดจอดันเลยจะต้องพูดฉันเอาที่ยาวอ่ะเจ้าต้องบอกให้ไปกินอยู่นอกกินอยู่ในเอาพักมาบอกไปกินอยู่นอกเอามากินอยู่ในนี้แล้วเอามาในนี้กินอยู่ในก็ได้คือกันกินอยู่นอกแล้วมันจะเปื้อนแล้วก็มันเขาเหลืออยู่นอกได้กินอยู่ในเอามีข้าวเหนียวเต้นนอกเราวันเดย์เราปูจ้องเลยเจริญนอวันเดย์นะเอรู้ไหมเราจะต่อปูจ้องเราอ้อนเป็นลังสุดเจแต่อย่าต่อเราที่ชื่อก็เฉลยมาลีนอนะเจนี่ต่อห้องนอนหมอนะเจว่าชิปุ่นแล้วดกเข้าแล้วนะเจเลยจู่ได้เข้าโดยฉันหน่อยยองเจเท่าชัวร์ทุกคนนี่ต่อห้องนอนจะน่าจะจอหมออีนั่นแหละจะห้องเตานะจะห้องเตาอย่าละชมไม่อายเลยจะเนาะเป็นไรแซ่บบ่แซ่บจะก็ชนะชอเลยปัญญาบาลเราปุ้นสุดเต็มอ่ะรอละเมื่อวันเสาร์วันคิดเลยนะเจไปเราเลิศเฉลิมนอนดอกเต้ที่เจเรารอจิตตาเจจะต้องมาจุดก่อช่างนะชิพ่อเจที่เปียโนแล้วก็รอเราแล้วชิรอเลยนะมาได้สองคนยังบุญมาบุญมาน้ำหมอกพักกันเก่าเลยนะจะน้อยเจ
เราจะพ้นยืนหลอดชีตาสวัสดิ์เจนอยู่พะล้อหลังจะหลอดชีตาหน้านะจะยักษ์ขนาดต่อต่อไอ้เพชรต่อแล้วหลอดเชี่ยจะละมันเลยตอนหน้านะแล้วมาน้ำหมอต่อเราจะซ้ำบ่มึงก็เลยน่าช่องน่าปรีตันเลยใช่ไหมน้ำมันหล่อก็น้ำปลาน้ำมันหล่อน้ำปลาตาละก็ยกตัวยันน้ำมันหล่อยันน้ำชิตาเลยอย่างตัวนั่นเดยันน้ำตาไปยังปกาปกาล่ะตาละเข้ามาไหมเรียกว่าเข้ามาก ินข้าวแซ่บบ่นายจวกินแซ่บบ่านายจวฮะทราบอยู่ฮะเอากินเลยบ่ต้องไอกินเลยนอที่เพชรจะเจเมื่อที่รถตรงกูนอเจ้านะเจเนี่ยนอเจ้าเจเนี่ยตอนใช้เนี่ยจะหมุนสวนเลยนอนะชิมมาตุนสวนได้จนนะแต่จะหมุนสวนโอ้เจทำอะไรกันเลยจะไต่ดักรอจะรถเขาดักรอจ่อเขาโอ้เลยนอนะเจเตจอนอตาหรือเต่มโดยร้องนะเจนนอผู้เจ้าตัวบริวารหมอเจ้าจะต้องใส่เกิดนนอเอผู้ทัพท่าลีนอตัวแน่ฉลาดเป่าเทียบต่อผู้เจ้าตัวนนอหมอชมฉีเจผู้เจ้านี่หล่อใช้ระยะหล่อกล่องผู้ลีนออยากอุชนันเต้าอันนี้ฉลาดหล่อกล่องผู้ใดกี่ดวงเนี่ยตัวนนอเป็นมาลีชินชิดวงนะในฉลาดเนื้อรองนะ